ก็ขอโอกาสพระเถรานุเถระทุกรูป ตลอดทั้งญาติโยมที่มาทำบุญในวันนี้ ก่อนอื่น ก่อนจะกรวดน้ำรับพร อาตมาภาพก็จะได้กล่าวถึงที่มาของผ้ากฐิน พอเป็นสังเขป ผิดตกและประการใดก็ขออภัย ณ ที่นี้ด้วย จะกล่าวคำพอเป็นสังเขปให้ว่าการทำกฐินที่มาที่ไปเป็นอย่างไร ที่มาของผ้ากฐินนี้ ต้นกำเนิดมาจากพุทธกาล เมื่อพระพุทธเจ้าทรงอนุญาตให้พระภิกษุที่จำพรรษาครบ 3 เดือน สามารถรับผ้าจีวรจากผู้มีจิตศรัทธา มาตัดเย็บเป็นจีวรใหม่ได้ เดิมทีกระบวนการนี้ใช้ไม้สะดึง ซึ่งเป็นอุปกรณ์ขึงผ้า เพื่อช่วยในการเย็บ ต่อมาจึงพัฒนาเป็นประเพณีการทอดกฐิน ซึ่งเป็นพิธีถวายผ้าและจตุปัจจัยแก่คณะสงฆ์ในช่วงเวลาที่กำหนดราว 1 เดือนหลังออกพรรษา ความเป็นมาในสมัยพุทธกาล เหตุการณ์พระพุทธเจ้าทรงอนุญาตให้พระภิกษุชาวเมืองปาเถยะ 30 รูป ซึ่งเดินทางไปเข้าเฝ้าแต่ต้องจำพรรษา เพราะฝนตกหนักและจีวรเปียกปอน ด้วยความยากลำบาก ให้นำผ้ามาเย็บเป็นจีวรใหม่ได้ ที่มาของคำว่ากฐินมาจากไม้สะดึง ซึ่งเป็นกรอบไม้สำหรับขึงผ้า เพื่อช่วยในการเย็บจีวรให้สำเร็จรูปในวันเดียว หมายความว่าขึงผ้าสี่เหลี่ยม ผ้าสมัยก่อนมันเป็นผ้าเนาะ เพิ่นก็ไปเอาผ้าห่อศพ ผ้าดิบ เท่าสิหามาได้ แล้วมาขึงไม้สะดึง ซอยกันตัดกันเย็บภายในมื้อเดียว ทั้งย้อม จนครบไตรจีวร ให้เสร็จภายในวันเดียว มาถวายภายในวันเดียว เพราะฉะนั้น ทุกมื้อนี้มันเป็นยุคที่ว่าสมัยใหม่ ก็มีผ้าสำเร็จรูป ซึ่งมาโดยทำสำเร็จรูปไว้แล้ว แล้วแต่ผู้เป็นเจ้าภาพจะศรัทธา ผู้ใดอยากเป็นเจ้าภาพ บ่ว่าแต่วัด บ่ว่าแต่สำนักสงฆ์แห่งนี้ วัดอื่นที่ในเขตบริเวณนี้ ก็เป็นเจ้าภาพได้ โดยแจ้งล่วงหน้าไว้ก่อน ผู้ใดสิเป็นเจ้าภาพผ้า ที่ว่าเป็นผ้าครองของพระภิกษุนี่ หมายถึงอาตมานี่ คือยายสง่าเพิ่นนำมาถวายนี่ เป็นผ้าครอง จะมีอานิสงส์อยู่ 1 เดือน เพราะว่าพระจำพรรษาไม่ครบห้ารูป แต่ก็มีอานิสงส์กัน แต่ว่าญาติโยมได้เต็มๆเลย แต่ว่าพระนี่มีอานิสงส์แค่เดือนเดียว นอกจากว่าเบิดเขตมาแล้วก็ต้องมาอธิษฐานใหม่ ให้ใช้ต่อไปอีกจนครบปีหน้า จั่งสิได้ให้ใช้ผืนเดียวไปแต่ครองตลอด นั่นแหละคือที่มาของไอ้ผ้าจีวร วันนี้ กรณีที่ว่าผ้าที่ถวายที่เป็นผ้าที่ถวายเป็นแต่ละรูป เป็นผ้าที่ด้วยจิตศรัทธาของญาติโยม เพิ่นมีจิตศรัทธา ที่จริงเนี่ยผ้านี่ได้ครองผ้าแค่สามผืน ผ้าจีวร สังฆาฏิ สบง แค่นั้น นอกนั้นบ่มีหยัง บ่คือญาติโยมเฮาใส่ลีวายส์ป้ายแดง รอเข้าคอนเสิร์ต ผ้านี่ มีผ้าแสสามผืน แล้วก็ว่าปีต่อไปนี่ คันนิยมมาถวายจั่งสิได้ใช้ ซื้อเองก็บ่ได้เด้ เป็นอาบัติ ต้องผู้มีจิตศรัทธาเท่านั้น พระภิกษุนี่จะไปขอกับญาติโยมไม่ได้ ไปขอบ่ได้ เพราะว่าโยมบ่ไปวรณาไว้ บ่เป็นโยมอุปัฏฐาก จะไปขอไม่ได้ เป็นอาบัติอีก ถึงได้มาก็ไม่สมบูรณ์ ผ้าตัวนั้นก็เป็นผ้านิสสัคคีย์ ก็คือผ้าที่บ่สมบูรณ์ โดยถือว่า นอกจากญาติโยมที่เป็นเจ้าภาพที่มีจิตศรัทธาอีหลี จั่งสิเอามาถวายได้ เฮาจะไปเที่ยวขอตามชาวบ้านก็บ่ได้เด้ บ่ได้เลย ผิดวินัยของสงฆ์ บ่แม่นเรื่องง่ายๆ จะไปซื้อเองก็บ่ได้อีก เพราะว่ามันก็ผิดวินัย นี่สิ่งเหล่านี้ กฐินนี่ไม่ใช่ของคนใดคนหนึ่ง ไม่ใช่เจ้าภาพคนใดคนหนึ่ง เป็นกฐินรวมกัน เป็นกฐินสามัคคี เป็นเจ้าภาพนำกันเบิด บ่ว่าบ้านใกล้บ้านไกล บ่ว่านี่เขตนาเวียงแก่ หรือว่าโนนสีส้มป่อย เหล่าล้อ บุ่งอุทัย หมู่ 9 จั่งซี้ เป็นเจ้าภาพนำกันเบิด นี่แหละบุญใหญ่เลย บ่ถือว่า บ่จำเป็นต้องว่าเป็นของคนใดคนหนึ่ง นี่เป็นเจ้าภาพนำกันเบิด พระภิกษุนี่บ่มีสิทธิ์สิไปขอ แล้วก็ว่าโยม ซึ่งจริงทุกอย่างที่เกิดขึ้นนี่ เกิดด้วยพลังศรัทธาของญาติโยม ผู้มีจิตศรัทธา เพิ่นว่า โอ้ ไปบุญกฐิน เอาเงินไปเฮ็ดหยังน้อ เพิ่นว่า อันนี้มันมีเหตุ มีเหตุว่าหยัง อันนี้มันเป็นบริขารรวม ที่จริงผ้ากฐินนี่ มีแค่ผ้า ไม่เกี่ยวกับปัจจัยสำหรับพระนะ สิ่งที่หามานี่ ที่ญาติโยมนี่นำมาถวายนี่ ทุกสิ่งทุกอย่าง โยมนี่เป็นผู้อุปการะทั้งหมด พระนี่บ่มีหยัง บวชมาแล้วก็มีแค่บริขารแปด มีบาตร มีกลด คือผ้าจีวร สังฆาฏิ สบง เข็ม ด้าย เอาไว้เย็บผ้าเท่านั้น นอกนั้นบ่มีหยัง บ่มีของสะสม สิ่งที่เหลือทั้งนั้นทั้งหมด ที่เป็นทั้งหมดนี่ ที่โยมเอามาแขวนมาห้อยนี่ เป็นของที่ว่ามารวมด้วยพลังศรัทธาของญาติโยม ถ้าบ่มีญาติโยม พระก็อยู่บ่ได้ พระเฮ็ดนากินเองได้บ่ บ่ได้เนาะ มีบ่พระเฮ็ดนาเอง มีแล้วเนาะ ฮะ อยู่ไส พาอาตมาไปเบิ่งแหน่ พระเฮ็ดนาเองได้ปุ๊บนี่ พระก็เฮ็ดสวนเฮ็ดไร่ได้กันเบิดซั่นน่ะ ไปขายของได้กัน เพราะฉะนั้นน่ะ พระมีอาชีพอาชีพเดียว คือเป็นบิณฑบาตเลี้ยงชีพ ภิกษุเป็นผู้ขอบิณฑบาต ตอนเช้าที่เฮาเห็นพระอุ้มบาตรอยู่บิณฑบาต นั่นแหละคือภิกษุ คือผู้ขอบิณฑบาตญาติโยม เพื่อดำรงชีพในการประพฤติปฏิบัติพรหมจรรย์ พรหมจรรย์ของพระคือหยังเนาะติ บ่แม่นความบริสุทธิ์ของชายหนุ่มเด้ คือศีล รักษาศีลเนาะ นี่แหละคือรักษาพรหมจรรย์ เพราะฉะนั้นเนี่ย อาตมาเนี่ยมั่นใจเลยว่า อาตมานี่ ญาติโยมนี่ยังมีศรัทธาในพระพุทธศาสนา คือพระพุทธ พระธรรม พระสงฆ์ และก็มีศรัทธาสามสถาบันหลักในพุทธศาสนา คือชาติ ศาสนา พระมหากษัตริย์ ที่ยึดเหนี่ยวจิตใจคนไทยเฮาทุกมื้อนี้ เชื่อแน่ว่าญาติโยมที่มานี่ มาด้วยพลังศรัทธา มาด้วยทำบุญด้วยใจบริสุทธิ์ เพิ่นว่าทาน ศีล ภาวนา จาคะ เพิ่นว่า จาคะคือการเสียสละ ยอมเสียสละทรัพย์สินที่ของมีอยู่ เอื้อเฟื้อต่อพระภิกษุสงฆ์ ผู้อยู่จำพรรษา หรืออยู่ตามวัดวาอารามต่างๆ นี่ เพื่อให้ผลประกอบ เพื่อให้อยู่ดำรงสืบทอดพระพุทธศาสนา สิ่งหนึ่งประการใดที่ญาติโยมนำมานี่ มันก็ล้วนแต่เป็นศรัทธาทั้งสิ้น โดยที่ว่าแค่ภิกษุนี่เป็นสะพานบุญ สะพานบุญของญาติโยมที่มาทำบุญนี่ เป็นนำมาถวายเพื่อสิ่งหนึ่งประการใด จตุปัจจัยที่ญาติโยมถวายมานี่ ที่เป็นต้นเงินต้นอะไรปุ๊บ มันจะมีส่วนที่ว่าหนึ่ง ปฏิปุนรสังขรณ์วัดวาอารามสำนักสงฆ์ ตรงไหนที่มันสะดุด ตรงไหนที่มันขาดเขิน ก็หามาต่อเติม เช่น เรื่องค่าน้ำค่าไฟแหน่ น้ำประปา ท่อประปาแตก ก็เอาเงินจำนวนที่ญาติโยมนำมาถวายนี่แหละ บ่ไปใช้เงินนี่ ก็บำรุงพุทธศาสนานี่แหละ ด้วยพลังศรัทธาของญาติโยม และอีกส่วนหนึ่ง ก็ขอนอกประเด็นนิดหน่อยเนาะ บางคนอาจจะบ่รู้ว่าสำนักสงฆ์ตั้งมาจักปีแล้ว อันนี้อาตมาภาพก็ขอแจ้งเด้อ แจ้งเป็นแบบว่าตั้งแต่ เอาที่ว่าเป็น จารณาดีๆ ก็คือ เริ่มต้นที่สร้างมาก็ปี 2558 ที่เริ่มสร้างจริงๆ แล้ว เพราะว่าอาตมาบวชปี พ.ศ. 2556 มาเริ่มต้นบูรณะ ก็ด้วยแรงศรัทธาของญาติโยมที่นำเงินทุกบาททุกสตางค์มาถวาย แล้วก็ได้ห้องน้ำ ได้ศาลาการเปรียญ ได้โรงครัวหยังก็แล้วแต่ เป็นเงินมาจากศรัทธาของญาติโยมเลยแหละ ถ้าบ่มีญาติโยม พระเขาบ่จักสิหาอยู่ไสเนาะ ไปหาแจกซองเปล่า เขาสิว่าเรี่ยไรเงิน เพราะฉะนั้นมันก็เป็นหน้าที่ของญาติโยมทั้งเบิด เงินทุกบาททุกสตางค์นี่ได้มาด้วยความบริสุทธิ์จากญาติโยมผู้มีจิตศรัทธา สิ่งที่เกิดมาได้นี่ ผู้อยู่เบื้องหลัง ก็สิได้ทางคอนกรีตเข้ามา ก็สิได้ศาลาเอง ก็สิได้ซุ้มประตูโขงนี่ก็มาจากหนึ่ง ผู้ที่อยู่เบื้องหลังและผู้นำพาเป็นผู้หลักผู้ใหญ่ในหมู่บ้าน ก็คือหนึ่ง อดีตนายกสมหมาย แข็งแรง อดีตนายกเด้อนี่ ผู้เพิ่นมีส่วนร่วมในการบูรณะวัด สอง นายสุนทร ยืนยง ผู้นำเส้นทางคอนกรีตเข้ามาจนสุดวัด สุดวัดเลย สุดวัดพอดีนะ นี่คือเป็นผลงานของท่านสุนทร ยืนยง ผู้เป็นอดีตนายก เป็นนายสมหมาย แต่ก็ผู้เฒ่าผู้หลักผู้แก่ก็นายวิเชียร ยืนยง พ่อพรหม แข็งแรง แล้วก็นายธนากร แข็งแรง ผู้เป็นต้นตอ เป็นผู้นำพาสิ่งความเจริญเข้ามาให้วัดวาอาราม และก็ขอฝากอย่างหนึ่ง เพราะว่าอันนี้ก็นอกประเด็นกฐินนิดหน่อยเนาะ ก็คือแจ้งให้มันแบบว่าชัดแจ้งไปเลย แต่ตอนนี้เงินทุกบาททุกสตางค์เมื่อปี 67 โดยทางวัด เป็นทางสำนักสงฆ์นี่ กับชาวบ้านใกล้เคียง และก็ในเขตตำบลเฮานี่แหละ ได้มีพลังศรัทธา และก็ด้วยความสามัคคีพร้อมเพรียงกัน ก็ได้สร้างเมรุขึ้นมาหลังหนึ่ง เป็นสาธารณประโยชน์ โดยอาตมาภาพนี่ก็นำชาวบ้านก่อสร้างขึ้นมา จนเกือบสำเร็จแล้วตอนนี้ โดยความสามัคคีพร้อมเพรียงกันของชาวบ้าน ตอนนี้เมรุเฮานี่ หลังจากเสร็จกฐินแล้ว ก็สิทำการทำความสะอาดบริเวณ แล้วก็เทลานปูน ที่ได้ใช้เป็นประโยชน์ เป็นสาธารณประโยชน์ โดยความสามัคคีของพุทธศาสนิกชนทุกผู้ทุกคน บ้านใกล้เรือนเคียง นี่แหละอาตมาภาพก็มีสิ่งที่มาแจ้งให้ญาติโยมได้ทราบ บางคนก็ว่าถามที่มาที่ไป แต่ว่านี่แหละ ก็คือแจ้งให้ทราบ ถ้าผิดพลาดประการใด อาตมาภาพก็ขออภัยไว้ที่นี่ด้วย และก็สิ่งหนึ่งประการใดประพฤติได้ชอบประกอบได้ธรรม มีจิตใจศรัทธา นำพาพุทธศาสนาสืบทอดต่อไป ก็ขอครูบาพุทธ ครูบาธรรม ครูบาสงฆ์ ครูบาศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ก็ขอให้ดลบันดาลให้ญาติโยมที่มาทำบุญในวันนี้ จงประสบผลสำเร็จในการประกอบอาชีพ บ่ว่าประกอบอาชีพใด ก็ขอให้เจริญรุ่งเรือง เจริญในศีล เจริญในธรรม เจริญในบวรพุทธศาสนา ขอให้มีพลานามัยสมบูรณ์แข็งแรง อย่าเจ็บ อย่าไข้ อย่าจน ผู้ท่านได้รวย ก็ขอให้รวย ผู้รวยไปแล้ว ก็ขอให้รวยยิ่งๆ ขึ้นไป ทุกผู้ทุกคนเทอญ ต่อไปก็เตรียมกรวดน้ำรับพรเด้อ เด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สัง โณ ตัสสะมา ทัฏเฐ อัปปะฏิวาหะทิตโต ยัตถะ ทินนัง มะหัปผะลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจาริยุปะการา จะ มาตา ปิตา จะ ญาตะกา ปิยา มะมะ สุริโย จันทิมา ราชา คุณะวันตา นะราปิ จะ พรหมะมารา จะ อินทา จะ ตุโลกะปาลา จะ เทวะตา ยะโม มิตรา มะนุสสา จะ มัชฌันตา เวริกาปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิธัง เทนตุ ขิปปัง ภาเวถะ โว มะทัง อิมินา ปุญญะกัมเมนะ อิมินา อุทเทเสนะ จะ ขิปปาหัง สุละเภ เยวะ ตานุปาทานะเสทานัง เย สันตาเน หินา ธัมมา ยะวะ นิพพานะโต มะมัง นาสสันตุ สัพพะทา เยวะ ยัตถะ จาตุ ภะเว ภะเว อุจุจิตตัง สะติปัญญา สัลเลโข วิริยัมภินา มารา ละภันตุ โลกังสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโต นาโถ ธัมโม นาโถ วารุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถ ตะโร มะมัง เวสสุตตะมานุภาเวนะ มาโลกัสสัง ละภันตุ มา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตะวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ เดี๋ยวไหว้พระก่อน เดี๋ยวไหว้พระก่อน ไหว้พระพร้อมกันทุกคนครับ นะครับเด้อ ท่านอย่าเพิ่งลุกไปไสนะครับเด้อ ไหว้พระพร้อมกันนะครับผม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ มาตาปิตุกุณังอะหังวันทามิ คุรุอุปัชฌาอาจาริยะคุณังอะหังวันทามิ สาธุ อนุโมทนาบุญกับญาติโยมทุกผู้ทุกคนเด้อ ที่นำเป็นตัวปัจจัยให้ทานมาเป็นอันเดียวกัน พร้อมเพรียงสามัคคีกัน ก็ขอให้ทุกคนเดินทางปลอดภัย อิ่มท้องอิ่มบุญ อิ่มท้องอิ่มบุญได้ เป็นท้องที่ใหม่ที่เมื่อ ขอประชาสัมพันธ์อีกครั้งเด้อ บริหารนี่เป็นของกฐินน่ะ เพียงเจ้าภาพเด้อ ผู้ใดเอาเด้อ เจ้าภาพก็เบิ่งนำเด้อ